아빠 왔어? 아빠 여깄어 동물 왔어 귀여워 아빠 왔어? 아빠 오셨지 아빠 왔어? 뭐냐 또 왔어 아이 귀여워 안녕히 오세요 감사합니다 안녕히 오세요 네 안녕히 오세요 고맙습니다 또 왔어 음 안 먹었어? 밥 아직 안 먹었지 안녕히 오세요 네 고마워요 감사합니다 오빠 엄마 다녀오세요 아우 되게 똑똑해요 다 먹었어? 아직 안 먹었어요 야 빨리 먹고 와 엄마 청소할꼬 다 먹었어? 다 먹었어? 다 먹었어? 다 먹었어? 아우 다 먹었어? 아직 안 먹었지 다 먹었어? 우리 아빠 봤어? 똑똑하게 아빠 왔어 아이고 아이고 뭐하냐 미쳐네 아이고 가지마라고 뭐하는거네 야 다 먹었어? 야 빨리 미쳐려 야 똥이야 또 똑딱이야 아이고 또 똑딱이야 하하하하 무서워 또 울렀어요 아 똘이 야 야 똥딱 치마라고 내가 뭐라그랬냐고 내가 뭐라그랬냐고 또 똑딱이야 똥 pelo 아이고 내가 뭐라고 그랬냐고 내가 뭐라고 그랬냐고 뭐하냐고 똥 다닐 야 똥이 왜 다닌구라고 응? 그걸 내가 그랬냐고 똥이 똥을 해왔어 똥을 안 했어 어? 야 똥이 왜 다닌구라고 해 똥 똥이 왜 다닌구라고 똥이 왜 다닌구라고 똥이 왜 다닌구라고 뭐 뭐라지 말아 아니 빨리 뭐 했어 너도 미워 너도 미워 똥 많이 먹다가 아 아이고 미쳤겠네 아이고 미쳤다 아이고 아이고 도로 오우 오우 뭐 뭐 오후 뭐라고 했어 아이고 도로 도로 알았어. 응? 똑딱. 물기만 나오고 있어. 수고했어. 알았어? 알았어. 똑딱. 똑딱. 웃어? 똑딱. 똑딱. 아빠, 오빠. 응? 물기만 나오고 있어. 물기만 나오고 있어. 똑딱. 확. 똑딱. 물기만 나오고 있어. 아! 뭐 했어? 아이고. 엄마 저기잤. 엄마 저기잤다고. 알았다고. 쉽고 있으면 나오고. 응? 또리에 불러? 또리에 빠케깨야. 또리에. んと리에. 또리에. 또리에. 또 왜 계속 숨어? 또리에 빠ак 타, 아? 놀지말라고, 또리에. 趁어? 어, 똑똑한데. 또리 똑똑하지 Deutsch. 응? 또리야, 빠케 지 ωσε. ㅠㅠㅠㅠㅠㅠㅠㅠ ㅠㅠㅠㅠㅠㅠ ㅠㅠㅠㅠ 야 빨리 처우려고 와 응? 자식아 물지 말아 처우려고 저거 뭐 빨리 시골에 안 불러? 또 왜 불러? 엄마 처우려고 안 됐어? 아 됐어? 으아씨 물지마 나 왔어? 알았어 알았어 야 왜 이리 와 치우러 응? 알았어? 치우러 그래 가 또 같이 가 아빠 아빠 아냐 알았어 다 비와 다 비와 다 비와